অউ যে সেন্টারো অত আয়োজন করছি, কিতার লাগি? কেনে, আমার ফুড়ির বিয়া আজকে, এর লাগি, তুমি বুঝো না নি ইতা? অউ যে অত আয়োজন করছো, অউ যে কইরা বিয়া দিতায়, কার লগে বিয়া দিতায়? তেরা মিয়া দুনিয়াত নাই। কিতা অইছে? মন শক্ত। তার আত্মার ধরি বেদনায় ধরছে। তারা তারে মেডিকেল লইয়া গেছে। ডাক্তারে কইছে মরি গেছে। ও শালা গো, আয়। মাবুদ। কিতা অইছে? অত খুশি কেনে? কিতা অইছে? বুঝলাম না, কিতা অইছে? অত খুশি কেনে? কিতা? হাসো কেনে? বিয়ার মাত চলে। বিয়ার মাত চলে? কার বিয়ার মাত? তোমার? ও সোনা মাই গো, অউ কারণে নি অনো আইয়া বইয়া লুকাইয়া লুকাইয়া হাসরায়, লাজে লুয়া কুকড়া অই যিরায়। তুমি দেখি লজ্জাবতী গাছর লাখান নানি, একবারে ঘুমটা দিলাইছো। বিয়া তো অইতো নায়। আচ্ছা তেরা ভাই, যেহেতু তোমার বিয়ার মাত চলের, তুমি আমরারে মিষ্টি খাওয়াও। মিষ্টি কিলা খাইতায় তে? 60 বছর থাকি তো খালি বিয়ার মাতউ চলে। কই, বিয়া তো আর অর না। বিয়া? বিয়া কিলা অইতো কও চাইন? হে? তুমি অইলা সিধা বিধা বেটা। তোমারে কে তোমার টাইন বিয়া বইয়া কও চাইন, অইটা তার জিন্দেগি নষ্ট করতো? খালি দুই তিন তালা বিল্ডিং থাকলে অয়নি কও চাইন, আর লন্ডনি বাড়ি ইখান নাম লাগাইন থাকলে অয়নি? বেলাইনে গেছো কি? এই, ও বেলাইনে মাতলে কিন্তু কত সময়। কেনে, বেশি কিতা মাতলাম কও চাইন? যেখান হাছা ইখান মাতলাম। দূর, দূর। কিতা অইছে ভাইসাব? অত হাসরা কিতার লাগি? না, হাস। ইয়া আল্লাহ, অত শরমানির কুনু দরকার নাই। ইনো বিয়া অর না আপনার। কিতা অইছে? আ করি চাই রইছইন কেনে? বুঝা যার মাথাত আসমান ভাঙ্গিয়া পড়ি গেছে, না ঠাটা পড়ি গেছে। বিয়ার লাগি উদাই গেছইন একবারে। বিয়া অইতো নায়। ইয়া আল্লাহর গো, ইমনর বউ, ই কথা আনতা একটু সুন্দর করি কওয়া যায় না নি? সুন্দর করি কইলে আপনে বুঝইন না কিতা? আপনে বুঝইন না কিতা? অখন আমারে কইন। একবারে না করিছইন তারা? জি অয়, ইনো বিয়া শাদি অইতো না, অখন দোকানো যাউক্কা। ও, তারারে একটু বুঝাইলে। ইয়া আল্লাহ, ভাইসাব, আপনার ই কুন সমস্যা? আপনে ইতা করইন কিতার লাগি? আপনার অউ খাইছলতর কারণে আপনার বিয়া ঠাটা পড়ি যায়, বিয়া আর অয় না, বুঝছইন? ও আচ্ছা, বুঝছি। আমি বেশি ইমোশনাল অই যাই, নায় নি? বুঝি না তো, লাইন আউট অই যায়, বুঝছি। আচ্ছা, বুঝাই দেখো না তারারে, অয় না? ইয়া আল্লাহ, ই কুন সমস্যার মাঝে পড়লাম, বুঝছো না? যাউক্কা, আপনে গিয়া মাতিলাউক্কা। আমি যাউলা। ইয়া আল্লাহ, ভাইসাব। ইতা কিতা? আপনার কিতা জোড়া খাইছিলাম নাই নি? ইমনর বউ, তুমি না কইলা দিতাম, মারতাম জানো। আমি কইলাম বলে আপনে যাইতা নি? আপনে তো আমার না নি। ও। কইলাম না তো। ইয়া, তো আমি যাওয়াই তো না। আপনে দোকানো যাইতা, আমি কোন সময় কইছি আপনারে? তেল, দুধ, আলু। তেল, ডিম আর লবণ লইয়া যাউক্কা। তেল, ডিম, আলু। আলু। ইয়াত অইছে দুইবার, ইয়াত অইছে একবার। তিন পদ। জি অয়, তিন পদ। তিন পদ। জি অয়, যাউক্কা এবলা। তেল, দুধ। তেল, আল্লাহ, আমারও আপনে বেড়া লাগে। ইমনর বউ নাছিলে মাতলো তো। এটা তো সুন্দর করি কইতো। আমি, আমারে জানি আপনে কম মাতাইবা, বুঝছইন নি? আমি তেল, ডিম, আলু। আলু। তেল। ইয়া আল্লাহ গো, সোনা, তারার জন্য কিতা কইতাম? তারা পাগল অই গেছইন, অউ সিধা বেটারে বিয়া করাইতা। তাইন বিয়া করিয়া করতা কিতা? তাইন কিতা সংসার করতা পারবা নি? আর মানুষ পাইছইন না বিয়া। কিতা বা ঘটক রজব আলী? কিতা দরকারে ফোন দিছো? আচ্ছা, তুমার খাইয়া কুনু কাম নাই। আমি কইছি নি আমার ভাইরে আমরা বিয়া করাইতাম? তুমি কইন্যা সুন্দর না, সুন্দর দিয়া আমি কিতা করতাম? নমাজ, তুমারে একটা জিনিস কইলে না আমি, তুমি খালি উফতামি করো। তুমারে আমি কইছি নি কুনু সময় আমার ভাইরে বিয়া করাইতাম? তে কইন্যা কিতার লাগি দেখছো? দূর মিয়া নবডং। তুমি, তুমার মাথাত কিতা গিলু নাই? হে বেটা সিধা বিধা মানুষ, হে বেটা বিয়া করিয়া বউরে খাওয়াইবো কিতা? আমার ফালা লাগবো বা। তুমি কইন্যা দেখা লাগতো নায় রে ভাই। ফোনটা রাখো, রাখো ফোন মিয়া। আদাম সাদাম মানুষ। ইয়াল্লা, কিতা অইছে? কার লগে অত চিল্লাচিল্লি কররায়? আবার ফোন। আবার ফোন দিলায়। কে? আসলে নানি। কার লগে রাগ দেখাইরা? চিল্লাচিল্লি কার লগে কররায়? আর কইও না। ঘটক অকলর যন্ত্রণায় নানি মোবাইল বন্ধ করা লাগে। চাচি আইছইন দেশো, তারা জানি লিছে, খালি ফোনর উপরে ফোন, কইন্যা সুন্দর, তে কইন্যা শিক্ষিত, পাঁচ ওয়াক্ত নামাজ পড়ে। তারার কিতা খাইয়া কুনু কাম নাই, নিজর খাইয়া আমরার ভাইসাবর গান তারা কিতা লাগি গায়? আচ্ছা, এরার কথা বাদ দাও, তুমি কই আছলায়? তুমারে তো ডাকলাম, পাইলাম না। আমারে পাইবায় কিলা? আমি তুমার ভাইর ঘরো ঘরো আছলাম। বারাইয়া গিয়া দেখি তাইন গেটির সামনে বইয়া বইয়া শরমাইরা, একলা একলা আছরা, জরার মাঝে তানরে আসাইরা। ও দোকানো পাঠাইলাম কইয়া। খাড়াও, খাড়াও, দোকানো বাদে যাইবায়। আগে কও তাইন আছরা কিতা? আল্লাহ মাবুদ, আছরা কেনে তুমি বুঝরায় না নি? এক পার্টি যেন আইয়া বিয়ার মাত মাতলা না নি তানর। ও শরমে তাইন একলা একলা বইয়া বইয়া আছরা। ও আচ্ছা, ও কথা নি? হায় রে, আরে, বেটার কোন দিন যে বুদ্ধি অইতো। যে যাই হোক, অখন কও কিতার লাগি কারে দোকানো পাঠাইতে আছলায়? এলা কইলাম না তুমারে, ভাইসাবরে দোকানো পাঠাইছি। ভাইসাবরে কিতার লাগি? ঘরর মাঝে তেল, ডিম, আলু ইতা শেষ অই গেছে, ও আনাত পাঠাইছি দোকানো। সর্বনাশ করিয়া আছে। তুমি জানো না চাচি বাড়ি? তুমি অখন তানরে কিতার লাগি দোকানো পাঠাইলে? চাচিয়ে দুদিন বুঝইন, তানরে দিয়া আমরা কাম করাইলাম। কিতা কইবা? কইবা মনে হয় তাইন নাই, তাইন যে সময় দেশো থাকইন না, আমরা সব সময় সব কাম আমরা করাই। তুমি একটা জিনিস বুঝো না, দেখো না নি আমার লেবাসে আর তানর লেবাসে। মাইনষে কইবো তাইন আমরার ঘরো কামলা বেটা। ইয়াল্লা, আমি ইলা চিন্তা করছি না রে গো, আমার ভুল অই গেছে। ইস, আপনারা পলিটিক্স, পলিটিক্স করি চলা লাগে সংসার। ইস, অইছে তে, মাথা গরম করি না, আমি না বুঝিয়া করছি। চাচি দুই কিছু দিকে আমি কিতা কইতাম, কিতা ভাবতাম, আমার প্ল্যান করো। ইয়া আল্লাহ গো, সোনা, অইছে, চাচিয়ে দেখতা কই থাকি, চাচিরে তাইন দেখাইবা না কিতা? তানরে আমি যেতা যেতা আনার কথা কইছি, আনিয়া তো আমার আতো দিলাইবা। আচ্ছা, অইছে, আর নেক্সট টাইম আমি চাচি থাকা অবস্থায় আমি আর তানরে কুনু সময় দোকানো কোনো পাঠাইতাম না, বুঝছো? আর চিল্লাইও না। যে সুন্দর করি চিল্লাইও না, চিল্লানির কাম করিয়া করিয়া চিল্লাইও না। তাইন তুমার ভাসুর, তানরে যদি তুমি সকলতা কাম করাও, মাইনষে হুনলে কিতা কইবো? আর চাচিয়ে হুনলে কিতা কইবা? তুমি বাথরুম পর্যন্ত ধোয়া তানরে দিও। ও সোনার মাই গো মাই, এখন সকল দোষ আমার উপরে নি? নিজর কুনু দোষ নাই, নিজর হুটুরর মাঝে দেও না ভাইসাবরে, এবারে ফেরেস্তা অই গেছো, না নি? আমি যে সময় দিছি চাচি দেশো আছে, অখন চাচি দেশো, পলিটিক্স করি চলতে অইবো। বারবার তুমারে আমি বুঝাইয়া কইতাম, দেখো, ঘরর মাঝে বহুত কাম কাজ, একটা কামলা বেটি রাখিয়া দেও বা একটা কামলা বেটা রাখিয়া দেও, না, ই সময় কইতা কেনে ভাইসাব তো আছে, ভাইসাবরে দিয়া করাইবা। এখন যেটা করাইরা মতো মাত মাতো কেনে, আমি একলা বান্দিলে খান খাটতাম নি? তুমি একটা জিনিস বুঝো না কেনে, অখন চাচি দেশো, আর তাছাড়া আমরার ঘরো মানুষ কয়জন? কামলা মানুষ দি কিতা অইতো? ভাইসাবে করিলে না, আমি করিলে, তুমি করিলে, তো শেষ তিনজন মানুষ। আমি একলাও তো কাম করতাম পারতাম না। অইছে যাও, চাচি থাকা অবস্থায় আমি আর অখন না নি, তা চিল্লাচিল্লি করিও না। অখন চাচি যতদিন দেশো আছইন, তুমি একবারে ব্রেইন খাটাইয়া না দেখছো। ভাইসাবরে কুনু সর্বনাশ করবো না, আর আমি দেখি কামর মানুষ পাইনি। আচ্ছা, ঠিক আছে, আর করাইতাম না ভাইসাবরে দিয়া কুনু কাম কাজ। চাচি? চাচি তো ড্রয়িং রুমো আছইন। সর্বনাশ, ইটা মাত কথা হুনতে তো বেড়া লাগি আছে। তুমি চাচির লাগি মজা করি চা বানাও, আমি গিয়া কই আর কিছু খাইতাম। বাপ রে বাপ, আর ঢং আইছইন বাড়ির মাঝে, যা কাম আমার একলা একলা করা লাগে, নাই অশান্তি সৃষ্টি অইছে ঘরর মাঝে, বালা। হুনো রে বাবাই, গরিব অইতাম পারি, কিন্তু লুভি না। ই যে বিদেশি আর টেকাআলার ব্যবসায়ী দেখিয়া ফুরি বিয়া দিলে মিলা কিচ্ছু না। মানুষ বালা অইতে অইবো, দামান বালা অইতে অইবো। ইয়া আল্লাহ মালিক, ই দামান যেনে বাদ, ইখান তুমার কে কইলো? ইখান আমি খুঁজ লইয়া দেখছি। বাবারে ভাইরে, আমি আমার এক ফুরি, আমি যেছা কারো বিয়া দিতাম পারতাম না, বুঝছো নি? বুঝছি রে গো বইন, আমি যে কইছি, তুমি যাচাই দরকার লাগে যাচাই করি দেখো। কিতা যাচাই করতাম? আমি খবর লইয়া দেখছি, ই দামান বালা নায়। তেল, ডিম, আলু, তেল, ডিম, আলু। 10 টাকা তেল, আলু, তেল, 10 টাকা ডিম, আলু, ডিম। আইজকার আলু, তেল, আলু, তেল, ডিম, আলু, তেল, ডিম, আলু। এক মনে কোনো সমস্যা না, দামান ধরো। দূরর বা, চোখো দেখো না রে বা, তেল, ডিম, আলু, তেল, ডিম, আলু। তলেদি খোলা দিয়া আটরে নি, তুই রাইত খানা নি তুই, তুই খানাও নাই। আচ্ছা, আসসালামু আলাইকুম, ভালা আছইন চাচি? ওয়ালাইকুম সালাম, ভালা আছি। তাহলে গো মাই, তুমার মুখ তো শুকনা কেনে গো? ও বাবা রে পুত রে, আমার মুখ শুকনা আর ভিজা দি তুমি কিতা করতা? তুমি না ধাক্কা মারি আর বেটার কোমর ভাঙ্গি আটছিলে। তেল, ডিম, আলু। তো চোট পাইছো, চোট পাইছো? চোট পাইছি না নি বেটা, অত মোটা বেটার লগে আমি কি বেটা গিয়া ধাক্কা খাইছি, তো চোট পাইমু না নি? তো কুন চোট পাইছো? অইছে রে বাবা, আর দেখা লাগতো না। ইতা ই বেদি শালাখান কই ছুটলে? দোকানো যাইতাম বা। ও। দোকানো? দোকানো। চাচি কই যাইতা গো? যাইতাম, বাড়ি যাইতাম। বাড়ি যাইতা নি? ও। তুই বা কেনে, বাড়ি তো যাইতা পারো। এক দরকারে গেছলাম রে বাবা, আমার রাস্তা অবায় দিতাম, আমি হিবা যাইতাম কেনে? তুমিও কিতা উল্টা পাল্টা মাতো রে বাবা, তেল, ডিম, আলু। না, উল্টা পাল্টা মাততাম না। তেল, ডিম, আলু কিতা অইছে? ইয়ালা, আমি দোকানো যাইতাম গো, চাচি। কই যাইতা তুমি, চাচি? কতবার কইতাম বেটা, বাড়িত যাইতাম। বাবারে, তোরে যে সময় অউ অনো দেখছি, ই সময় একটা পিছলে তোর কান্দা বায় যাইতাম কি? জানি তুই পাইরে খালি মাতাইবে, কিন্তু পারলাম না তো, হো ঠিকউ মাতাইবে। না, ও ফিসলে, ফিসলে গেলা কি না কেনে? ধাক্কা নয় দিলে বেটা রে। তো বেটারে মারছি ধাক্কা, তুমার সমস্যা কিতা? ও হুনো চাইন মাত, আমরা এক লগে আইলাম না নি বেটা, গপ করি করি, হুনো না নি তুমি? ও, বুঝছি। তুমারে ঘটক কিগিয়ে বানাইছে বা? তুমি তো ঘটকর জাত নায়। কতটা বিয়ার মাত আইলো, ক্যান্সেল অইছে, কারণটা কিতা? ধান্দা করো, ধান্দা করো নি? আমার ভাইরে ফৌত করিলিতা তাইন টেকা নিয়া। আছে নি তুমার কাছে বালা ফুড়ি কইন্যা? কার লাগি? আমার লাগি। তোমার লাগি? না, তাই তোমার যদি থাকে কও, মাত কথা অইলে তো অইলো, না অইলে না। তুমি ট্রাই করতায়, নিয়ম অইলো ইয়া আল্লাহ রে গো ভাবি, ইনো মাতিও না। আমি কেন মাততে মাততে আর দেখাইতে দেখাইতে বিরক্ত। আমি অখন বাদ দিলাইছি। ওই, বাদ দিলাইছো? কেনে? বিরক্ত কেনে? বাবারে, তুমরার বাড়ি অইলো লন্ডনি বাড়ি। টেকা আছে, পয়সা আছে, অতা হুনিয়া মানুষ আয়। কিন্তু আইয়া কিতা অয় জানো নি? যেসব তুমারে মাতায়, সবতা তারা না করি দে। তে আমারে মাতাইয়া না করি দে কেনে? না করতো না নি বেটা। তুমি লাগি সিধা মানুষ, কার ঝি মাই তুমার কাছে দিলাইতো? কার ঝি মাই দিলে? তুমার গু দিলাও। কেনে আমার গু দিলাইতাম? তুমি সিধা বেটার কাছে কেনে আমার গু দিলাইতাম? আমার ফুড়ি কিতা সিধা নি? আরে বা, আসাই। তোর লগে মাতলে রে বাবা, তুই বালা মানুষরে পাগল বানাইলিবে। তুই যে মাত মাতস। হুনছো নি গো চাচি? বেটায় তুকাইয়া কইন্যাগু বার করতে পারছে না। অখন আমার দুষ ধরছে। চিন্তা করো। তো তাইন পারছে না তে কিতা অইছে? দেশো কিতা আর ঘটক নাই নি? আছে, আছে। তে? আমিও চিনি না। চিনো না নি তুমি? তুমার ভাই তোমার ভাই। হেরারে কইও এক ব্যবস্থা করবা। তুমি রাখো রে বা। তুমার ভাইয়ে বিয়া করিয়া বউ আনিলিছইন, তুমি গুলামি কররায় ভাইর বউ, বুঝছো নি কিতা কইছি? হুনলাম তুমার চাচি আইছইন, হাছা নি? ওই চাচি আইছইন তো। আইছইন নি? লন্ডন থাকি আইছইন। চাচি থাকতে থাকতে দেশো এক দিক লাগো, নাইলে কিন্তু পরে পস্তাইবায়। তুমি হারা জীবন বান্দিগিরি আর গুলামিগিরি করবায়, আর কুনতা পারতায় নায়। আরো বস না যাই। বান্দিগিরি করতাম আমি বেটি। গুলামি করবা, গুলামি বেটি তো খাও তো। তে বান্দিগিরি কইলে এখানে। করো তো বেটি তোর কাম দেখছি। তোর কপালর পুত কই না। গরম ওখানে দেখছি। সব কিচ্ছু নাই। ও চাচি, তে তুমার ফুড়ির ব্যাপারে কিছু না, আমার ফুড়ি তুমার কাছে দিতাম না বাবা, তুমার জন্য বসো না। রড, সিমেন্ট, বালু। রড, সিমেন্ট, বালু দি মানে বউ কিতা করতো? আমার বিল্ডিংর অভাব আছে নি, আর ঘর কুনবাদি তুলতো? ও, আমার বিয়া লাগি আর একটা রুম করে। রড, সিমেন্ট, বালু। ইয়া মাবুদ, কইছি গাছটারে যত্ন করিও না, গাছটা মরিও গেল। একটা ঠিক মতো একটা মানুষ পাইলাম না গাছগুলা যত্ন করবার লাগি। হায় রে হায়, ঠিক মতো একটা মানুষ পাইলাম না। ও সিধা ফিদা ফুয়া গিয়ে যাও ঘরর কাম করে, আর যেইন তেইন আছইন সব একবারে বাবুর লাখান পাওর উপরে পাও তুলিয়া বই থাকইন। হায় রে হায়, যয়টা মানুষ পাইলাম খালি খাওরা আছইন। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আলহামদুলিল্লাহ গো বইন, আমি ভালা আছি। তুমার ফুড়ির খবর কিতা? ভালা আছে নি? বিয়া শাদি দিলাইছো নি? না গো বইন, আবো বিয়া শাদি দিছি না, তবে দামান তুকাইরাম, ভালা পাইরাম না, লাগি দিতাম পারিয়ার না। ওহো, না যেলা অউক না নি, তুকাই তাকাইয়া ভালা একটা দামান দেখিয়া দিলাও, দিলাইলেউ ভালা। আল্লায় যদি মিলাইয়া দেইন ভালা দামান তো দিলাইমু। ও ভাবি, কতদিন থাকবায়? না, বেশি দিন থাকতাম না, একটু কাজ কামর ঝামেলা তো, ওগুলা শেষ করি আমি যাইমু গিয়া। এলা আইছো যখন ভাবি, কয়টা দিন থাকো না কেনে? কিলা গো বইন থাকতাম কও চাইন, আমি তো থাকতাম চাই। সবতার বাদে একটা জিনিস চিন্তা করি দেখো, আমার নাতিনর সাথে থুইয়া আইছি, তারা কিন্তু আমার লাগি পাগল, এর লাগি আমার যাইতে গিয়া অইবো। ভাবি, মনো যদি কুনতা নেইন না, তে এখান কথা কইতাম। কিতা কইতা কও, কিছু লাগবো নি? জি না, আমার কুনতা লাগতো তো না। আমি কইতে আছলাম আপনারার ঘরর যে তেরা মিয়া, তেরা মিয়ার কথা। আপনে থাকতে থাকতে এখান দিক লাগাইয়া যাউক্কা, বিয়া শাদির ব্যাপার আর কি কইরাম। ও। বিয়া শাদি দিয়া যাইতা। আচ্ছা, ঠিক। আর হুরু বেটা তো বিয়া করিলিছইন, তাইন তো যে চালাক, তান বউ আবার যে চালাক দেখছি। ইখান অবশ্য ঠিক কথা কইছো। তেরা মিয়া তো একবারে সহজ সরল মানুষ। আমি বিয়া শাদি যদি বেটে বলে পাই কইন্যা, তে দিলাইমু। ইয়াল্লা, আপনে যদি কইন, তে আমি দেখমু। তুমি দেখতায় মানে বুঝলাম না। তাইন ঘটক, ঘটক। ও আচ্ছা, ঠিক আছে, তো আরো ভালা। দেখো না, ভালা একটা কইন্যা পাইলে আমারে দেও। জি, জি। ইতা লইয়া আপনে চিন্তা করবা না। আপনে যেহেতু আমারে কইছইন, আমি ভালা কইন্যা এগু দেখমু। আচ্ছা, ঠিক আছে। ভাবি, আমি যাইরাম কি? কই যাইতায় কি? তুমি না আমার লগে ইলা ফেলা দরকারি মাত আছে। ইয়াল্লা মালিক, তুমার লগে দরকারি মাত জান না, তুমার লগে পরে মাতমু, আমার অখন আরক দরকার লাগবে। ও আচ্ছা, আচ্ছা। আচ্ছা, মনে হয় কাম লাগি গেছে। আচ্ছা, ঠিক আছে। যাই কি ভাবি? না, না, ইতা কিতা মাতো? কিছু খাইয়া যাইবা? না, না, আমার ফুড়িগু একলা। দিনও আন্ধার করিলিছে, মেঘ আনিলিতে পারে। যাই কি গো বইন? আচ্ছা, ঠিক আছে, কিছু খাইলায় না? না গো বইন, কুনতা খাইতাম নায়। আসলে তো ঠিক কথা, তেরা মিয়ার দিন দিন বয়স অর, একটা বিয়া শাদি দেওয়ার দরকার আছে। আমি থাকতে থাকতে যদি ফুয়াটার একটা গালা লাগাইয়া দিয়া যাইতাম পারি, তে তো ভালা অইবো। ছোটটায় তো তার বুঝ হে করিলিছে, বউটাও চালাক চতুর পাইলিছে। দেখি কিতা করা যায়। কিতা গো আম্মা, কিতা করো? এ ভাই, বস উপরে ভাই, তোরে কিতা কইয়া গেছলাম? তোরে আমি কইয়া গেছলাম, আমি যাইরাম আর আইরাম, তুই বাড়িখান খিয়াল রাখিস। আইয়া তো দেখলাম তুই নিজেও বাড়িত নাই, তুই বাড়িত খিয়াল রাখবি কিলাখান? ইয়া আল্লাহ গো মাই, অত রাগ করিও না, বুঝছো নি? ও কান্দা তো শিউলির বাড়ি, তাইর বাড়িত গেছলাম, ও তো ফটাফট আইলাম। ও শিউলির বাড়ি আর এন বাড়ি আর হেন বাড়ি যাওয়া লাগে নি, খালি পাড়া বেড়ানি লাগে নি? এই কয়দিন আগে তোরে আইয়া মাইনষে দেখিয়া গেছে। হি, আল্লার যদি হুকুম অইতো তো বিয়া শাদি লাগতো। ইলা যদি ফারা বেড়াস, তে মাইনষে নিবো নি তোরে? কইবো ফুড়িগুরে যে সাহারো দেখা যায়। ও হুনো চাইন মাদি, তার লাগি আমি ঘর দুয়ার থাকি বার অইতাম নায়। না, বিয়া শাদির মাত চললে ঘর দুয়ার থাকি বার অইন না বেশি। ঘরো থাকইন বেশি। কইন্যা অইয়া বই থাকি। তো কইন্যা তো কইন্যা অইয়া বই থাকতা নি, তে কি জাত মাত মাতস গো তুই? আমি কুনতা বুঝলাম না। ইয়া আল্লাহ গো আম্মা, তুমি আগর যুগর বেটিন্তর লাখান নানি, তুমি আমারে ঘরবন্দি করিয়া রাখিও না। আমি যদি ঘরো থাকি নানি, বিয়া অওয়ার থাকলে এমনেউ অইবো, আর বারা থাকলেও বিয়া অওয়ার যদি ইচ্ছা থাকে, তে এমনেউ অইবো। ওই, ঠিক আছে, অখন তোর কাছ থাকি আমার জ্ঞান বুদ্ধি লইয়া চলা লাগবো, নায় নি? আমি কইছি নি আমি তুমারে জ্ঞান দিরাম, হে? আমি তুমারে বুঝাইরাম। তুমি আমারে বুঝাইরায়, বালা গো বালা, অখন তুমার কাছ থাকি আমার বুঝ লওয়া লাগবো। অততা মাত না, ঘর থাকি বারইতে পারতা না, যেলা কইরাম অলা। যদি খালি বারই বারই যাও না নি, তে দিলাইমু তুমার মামুর বাড়ি। একবারে বারই দিমু। অউ তো একটা দুয়ার পাইছো, আর তো কুনটাও পাও না গো মাই তুমি, হে? মামারে আমি বেশি ডরাই দেখাই, তার লাগি তুমার লগে আমি 19-20 করলেও তুমি কও খালি মামার বাড়ি পাঠাই দিলাইতায়। ও ঠিক আছে, গরছির বাড়িয়ে গরছি লামে না, গদা দি বাইরানি লাগে। বুঝছো নি কিতা কইছি? আচ্ছা, যেতা করবার পরে করবায় নে। একটা সিদ্ধান্ত যাইবায় নে। অখন দেও আমি ঝাড়ু দেই। দেখো, আমি আধাখান ঝাড়ু দিয়া আছি, আর আধাখানর লাগি আটকি রইছে না তুমার লাগি। ঘরো যাও গিয়া দেখো ভাই বাসন আনি রইছে, কুনটা দৌগি যাও। আস্তা দিন তো তাই খালি ফারা বেড়ানি। আচ্ছা গো মাই, কেনে খালি রাগ গুসা করো? আমি তো তুমার ফুড়ি। ওই, ওই, আমার ফুড়ি, অতা কইয়া কইয়া তো আমারে গলাই গলাই রাখলায়ও। কাম এখান ঠিক মতো করতা পারো না। আর অতা আর হতা। মাই গো মাই, মাতি না দেখিয়া যত। মায়া করতে করতে। কিতা বেটা? আমি তোর বিয়ার মাত মাতলাম, তুই কই খালি আসস, আমি একটা জিনিস বুঝলাম না, এর লাগি তো মাইনষে তোরে সিধা কয়। আমার বেমার মানে, চাচি। আমি কইলাম, ইলা রে বাবা। 5 বছর ধরি মানষে বিয়া তো পারো না। হুন, খালি আসিস না। মাইনষে সিধা কইলে আমি তো তোরে সিধা কইতাম পারতাম না রে বাবা। ইবার তোর চাচি যেহেতু লন্ডন থাকি আইছে, তোরে রে বাবা বিয়া দিয়া তার বাদে যাইমু, এর আগে লন্ডন যাইতাম নায়। আলহামদুলিল্লাহ, আল্লাহ রাব্বুল, চাচি, হ্যাঁ? আমারে বুলে ডাকছইন? হয় রে বাবা, একটু দরকারেউ ডাকছি। বউ, মাতরাম। আমি থাকতাম না, যাইতাম গো। কেনে রে? তোরে লইয়া মাত বেটা, তুই গেলে কারে লইয়া মাততাম আমি? অনো বস আইন। বিয়া না আছে আমার। কিতা? তুমার বিয়া? ওই, ওই, আমি অখানউ চাইরাম। ইবার যেহেতু আমি আইছি, আগে তো আর পারছি না, তুমারে বিয়া করাইলিছি কুনু এক সমস্যার কারণে। ইবার আমি যেহেতু আইছি, চাইরাম ফুয়াটারে বিয়া করাইয়া তার বাদে যাইতাম। তুমার চাচা তো তান ইচ্ছা আছিল দুইও ফুয়ারে বিয়া করাইবা, কিন্তু পারলা না। এখন আমি চাইরাম আমি বিয়া করাইয়া যাইতাম। ইয়াল্লা গো চাচি, তুমি আইছো কয়টা দিন, দেশো আরামে থাকতায়, দেশো আরাম করিয়া যাও। তুমি যে কয়দিন আছো, তুমি কইন্যা তো কোনদিন থাকবে না। 6 মাসে তাহলে কইন্যা মিলাইতে পারতা না। কইন্যা তো মিলাও না। কইন্যার পার্টি যে সময় জানলো তার সিধা বিয়া, আলগত যাইবি, বিয়া দিতে যাইবি। কিতা বেটা? কিতা বেটা? কিতা অইছে? বেটি তো লাখান কান্দিরে কিতার লাগি? কিতা অইছে? বিয়ার মাত উঠলেও তারা খালি বেটি মারে। হায় রে হায়, আমি যেহেতু কইছি ইবার আইছি বিয়া দিয়া যাইমু, যাইমু। না বিয়া দিয়া আমি যাইতাম না, তে কেনে রে বাবা উফতামি করিয়া ই কান্দোস? মানষে তো বাদ কইবো। একটু গুলায় মাতো। কিতা? গুলায় তাহলে তো মাতো মনে করে। বাবা রে, ইবার আমি যাওয়ার পরে আর কুন দিন আইমু? জিতা আইমু না মরা আইমু আমি নিজেও তো জানি না। ইয়া আল্লাহ, ইলা কথা শুনলাম, আমি বাবার একটা দিক লাগাই দাও। বাবারে, আমারে মাততে দে, আমি মাতি। আচ্ছা, বলো। আমি চাইরাম আমি থাকতে থাকতে ফুয়াগুতারে বিয়া দিয়া দিতাম। ইস রে গো, চাচি, তুমি বুঝরায় না। আমার কথা কইন্যা দেখা সুজা কথা না। কতখানো কইন্যা দেখবায়, কইন্যা তান কপালো বিয়া নাই। তাছাড়া আমরা দেশি তো আছি, আমরা চেষ্টা করি, অয় না তো। এই বেটা। বিয়া খুব ভালা কি যায়, ভাঙ্গি যায়। ও বা, দেখতে কম দেখলাম নি। একটা কইন্যা পছন্দ করে না। এ? কইন্যা আছে। কইন্যা? হ্যাঁ? আছে গো। কুনানো? কইন্যা আছে। আমরা এলাকা তো। ও মাই গড, পছন্দ করেছেন আপনি? কাগজ আছে, ইটা না। তে? উড়ে যাও। ইটা প্রেম কিছু না, কো। তে কিতা কইছা? ক্লিয়ার? বৌমা। সুবহান, এলাকার খান ফুরিরে দেখছইন, ওখানে গিয়া বেইজ্জত করে। আমি তার কাছ থাকি হুনতে দে। বাবারে, কিতা একটা লাগবো, বৌমা তুমি মাতিও না। কার ফুরি রে পুত? ইরন মিয়া, মিঠু ইরন মিয়া ফুরি। 5-8 বছর আগে না, 8 বছর আগে। ইয়া, ও শায়লা। ও বাচ্চার সব শায়লার কথা কইরা। শায়লা। কিতা অইছে? ইটা একবারে গরিব। আমরা ফ্যামিলির কোনো অবস্থাতে যায় না, গো চাচি। এই রে বাবা, আমারে মাততে দে। আমারে মাততে দে। ইয়াল্লা চাচি, ইটা একবারে গরিব, কেন হইতো না? বাবারে, তুমি তুমার ভাইর দিকে চাও। গরিব যদি অই যায়, আমার কুনু সমস্যা নাই তো। তারে লইয়া খাইলেউ তো অইছে। তুমার ভাই যেলা সহজ সরল, ইলা কুনু ধনীর ফুড়ি দিত নায়। দিলেও গরিবর ফুড়ি অইতে অইবো। চাচি, আমার কথা বুঝো। ইখানো বিয়া মাতার বাদে যদি তারা কুনু অবস্থাতে না করে, হ্যাঁ? আমরার ইজ্জত থাকবো, আমরার ফ্যামিলির কেনে না করতো? আমার টেকা পয়সা, ধন সম্পত্তি কুনটার অভাব আছে? হ্যাঁ, ও তো সিধা বিধা গো। তান গেছে কেউ বিয়া দিতো চায় না। বাবারে, বাতেশা ভাবিরে গিয়া যদি আমি কই, আমার কথা কুনু লাখানো তাইন ফালাইতা পারতা না। ইখানতা আমার উপরে ছাড়ি দে। আমি আমার যাইমু নে, যেলা অউক। তার বাদে রইবো চাচি, আপনারা চিন্তা ভাবনা করিয়া দেখো, কেনে যাই? খালি বেটি মানুষ রে বাবা, খালি বেটি মানুষ। ইয়াল্লা, আমরা সেটা চলে তো যাই। ও, ওই কথা মাতলাম না। ইয়া, সুবহানাল্লাহ, তো পাগল হয়ে কিতা লাগে? চাচি যাও, তান লইয়া যাও। না, না, ইলা কিলা অইবো? তুইও যাওয়া লাগবো বেটা আমার লগে, আমি একলা গেলে কিলা অইবো? আছে। আমি এই মনে হয় ফালতু শুনতাম না, বললাম কি? আপনে কই যিতা? আপনে গেলে বিয়া টাটা বুঝবার বিয়া অইতো না। ও, আচ্ছা, তে তুমি যাও। বাবারে, তুমি গেলে না নি, তারা কিতাতে কিতা মাতবো, বাদে উল্টা পাল্টা মাতবায়, বাদে বিয়া করতে পারতাম না। আচ্ছা। তুমার পছন্দ মতো তো বেটি, সমস্যা নাই, আমি যাইরাম। তুমি যাইও। জি না, ভাই সাহেব, আমি বোরখালি থুয়ে দেব, তারা দুজন লোক। ও, আচ্ছা। ঠিক আছে। ওই ওইখানে গিয়া বাদ দিও না। বাদ যাকে মানে বা, আমি তো চাই তুমার বিয়া অইতো, আমি চেষ্টা কররাম না নি। এই মাবুদি, এ বেটি বেটির কামো যাইতো না নি? তোর লাগি কিতা অনো বই দিত নি? ই কিতা আমি বুঝলাম না। ওই যে ওটা কারণে না নি, কইন্যার পার্টি আইয়া কইন্যার দামান দেখিয়াউ যায়। না, দরকার নাই। আমি তো সুন্দর বাস্তা, না? ইয়া মাবুদ, তুমি আমারে পাগল বানাইলিবে তুই। না, তুমি বালা মতে আইছলাম, শান্তি মতো থাকতাম, দুই একটা দিন থাকিয়া তোরে বিয়া শাদি দিয়া তার বাদে যাইতাম না। টাকা ফালাই দিবে সব। মুখ বন্ধ করি চুপচাপ বও। ইমন মাতো, তুমি তা ছিল তোমার। বাবারে হুন। চাচি, ইখান আর কইন্যা দেখা দেখি কিতা করতা? তারা তো আমরার গাঁও সম্পর্কে চাচার ঘরো বইন তাই। তাইরে ছোটবেলা থাকি দেখরাম। তাইরে আর কিতা দেখতা কউক্কা চাই? আচ্ছা, ইমন, তুমি আসলে বিষয়টা বুঝরায় না। সপ্তাহ বাদে তো বিয়ার একটা নিয়ম কানুন আছে। অউ এর লাগিয়া। আসলে সপ্তাহ বাদে অইলো গিয়া তুমিও আগে দেখছো চাচার ঘরো বইন হিসাবে, এখন দেখবায় ভাইর বউ হিসাবে, মানে তুমার ভাবি হিসাবে। আমার ফুয়ায় আসলে ঠিক কথা কইছে ভাবি। ইনো আর ফুড়িরে দেখার কিতা, ফুড়ি তো আর দেখা আছে। তার বাদেও অখান কইলাম আর কি, শাড়ি উড়ি ফিন্দাইয়া আনো, দেখি ফুড়িরে দেখতে কিলা লাগে। মাশাআল্লাহ, খারাপ নায় তো, ভালাউ লাগে। হয়, সুন্দরও লাগে। ভাবি, আমার ফুড়ি গুতারে আসলে গাঁওত বিয়া দিতাম আছলাম না। আর তেরা মিয়া সহজ সরল। তারপরে এমন ভাবে দর্শন নাও করতাম পারলাম না। ও চাচি, আপনার আসলে ঠিক মতো মত না, তে তো এখন ক্লিয়ার করি কইতা। আমার চাচি লন্ডনি মানুষ, মানে ক্লিয়ার কাট মাত পছন্দ করইন। আপনে আবার শরম পাইন না জানো, আমরা যে লন্ডনি বাড়ির নাম ডাক আছে, ইখানর লাই আপনে আবার জোর জবরদস্তি করিয়া না নি, রাজি অইন না জানো। আপনার যদি মত থাকে না, তে ক্লিয়ার করি কউক্কা, ইখানো তো জোরাজুরির কিচ্ছু নাই, বিয়া শাদির ব্যাপার, কিতা কইন চাচি আম্মা? ওরে বাবা, ইখান ঠিক আছে, বিয়া শাদির ব্যাপার, ইনো তো জোর জবরদস্তির কিচ্ছু নাই। তবে ভাবির উপরে আমার একটা দাবি আছে, ভাবিও নৈরাশা করতা নায়। ইয়াল্লা ভাবি, ইলাখান কইলে আমি না করমু কিলা, আমি তো না করতাম পারতাম না। আলহামদুলিল্লাহ। ইয়াল্লা চাচি, ইখানো আপনে জোরে রাজি না? ইখানো বিয়া শাদির ব্যাপার, সংসারর বিষয়, তাইরও মতামতর বিষয় আছে। সিধা বিধা বেটা, কিতা বেশাইলা? ই সিধা বেটার গেছে বিয়া বইবে নি, তুই আগে বুঝবো বই। বাবারে, ইতা কি জাতর মাত? ইয়া আল্লাহ গো, চাচি, আমার কথা বুঝো না কেনে? আমি লগি আগে তিতা বাদে মিঠা। তাই বেটি বিয়া শাদি বইতো, তাইর যদি মত না থাকে, ইতা বেজাল কে করবো গো? তুমি দুই দিন বাদে ওদের লন্ডন থাকি আইবায় নি। আচ্ছা, অইছে, আমি এদিকে যাও। ইমন ভাই, ইখানো তো আম্মায় মাতিরা, আমি আর কিতা মাততাম? আর তাইন সিধা বিধা অইলেও মানুষটা ভালা। মানুষ ভালা, তে সিধা বিধা ইখান আগর লগে ধরি লাগাও কেনে? আচ্ছা রে বাবা, বন্ধ করো। মনে মনে তাই ভালা পায় মনে হয়। আহা, বন্ধ করো তে, কিতা কিতা লাগাইলা? ও বুঝছি, সপ্তাহ বাদে এখন দেখা যার ফুড়ির মত আছে। আলহামদুলিল্লাহ। এখন হক্কল মাত বাদ দিয়া, কারণ সপ্তাহ বাদে আমার সময় অই গেছে, আমি যাইমুগি, বেশি দিন থাকতাম না। বিয়ার দিন তারিখটা আইজকেউ ঠিক করি লাই। আপনে যেটা ভালা মনে করেন। আচ্ছা ঠিক আছে, তুমি দায়িত্ব যেহেতু আমার উপরে দিলাইছো, তে সব কিছু আমি করমু। তবে একটা কথা, তুমি খালি ফুড়িটারে হাজাইয়া রাখবা, আর বাকি যে কাম কাজ আছে সবটা আমার ইমন ফুয়ায় করবা। জি। ই কিতা কও চাচি? আমি দুইও বাড়ির কাম করমু কিলা তো? আমরা বাড়িত বিয়া সামলাইতাম না, ই বাড়িত আমি দুইও বাড়ি পারতাম না। আর ওই দিন আমি তুমি কইরায়, সকলতা রেডি করিয়া দে যাইরায় কি? বাদে আমরার গাঁওর মাঝে বেজাল তুমি জানো না। আল্লাহ, পঞ্চাইতর কথা। গোষ্ঠীর মানুষ সকল আগে ফুলবো, বাদে না পঞ্চাইত। গোষ্ঠীর মানুষে না জানাইয়া দেখা দেখি করিয়া বিয়ার দিন তারিখ ঠিক করিয়া গেলে এক একজন কেউ আইতো না বিয়া শাদিত। বুঝছি, তুমার হাবি গোষ্ঠী লইয়া দরকার অইলে হাঞ্জা বাদে বইবায় নে, বইয়া ঠিক করবায় নে। এখন ইন থাকি উঠি, দিন তারিখ ঠিক করি লিছি আগামী শুক্রবারে। ইয়াল্লা, আগামী শুক্রবারে করবায় আর শনিবারে করবায়, পঞ্চাইত লইয়া বইয়া বাদে দিন তারিখ ঠিক করবায় নে। আমার উপরে যদি ভাবিয়ে সবটা দিলাইছইন, তে আমি আমার তারিখ ফালাইয়া গেলাম গিয়া, সবরে জানাইয়া রাখমু, অমুক তারিখ বিয়া, তুমি তাইন আইতায়, শেষ। ইয়াল্লা রে গো চাচি, তুমি থাকো লন্ডন, তুমি তো বুঝরায় না মেইন বিষয়। না, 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 ইতা কিতা কও? না, বিয়ার মাত মাতা অইছে গো, চা নাস্তা খাইয়া যাইতা না নি? আসলে রে, ফুয়া খালি উফতামি করে। দুধ বাড়াইয়া দিস। দুধ বাড়াইয়া দিস, ইতা কোন জাতর মাত? বেরে, তুই ইতা কোন জাতর ভাষা? 2 দিন বাদে বেটি তোর ভাইর বউ অইতো। ইয়াল্লা রে গো চাচি, ইয়াল্লাই কইছি গাঁও দেশো বিয়া শাদি না। তাইরে ছোটবেলা তাই বেতুই করি মাতাইরাম। অখন তাইরে আপনে করি মাতাইতাম না। আপনে করি মাতাইবা, অভ্যাস করবা, সমস্যা কিতা? কেউ তো আর ফলা থাকি উঠে হিকে না, হিকাইয়া দেওয়া লাগে। আমি তুমারে হিকাইয়া দিছি। এখন থাকি ভাবি ডাকার অভ্যাস করো, তার বাদে ভালা অইবো। আচ্ছা, বিয়া শাদি হেষে গাইবায় না, আগে পঞ্চায়েত লইয়া বইয়া সকলতা ঠিকঠাক করো, বাদে ইতা বিয়া শাদি। পঞ্চায়েত লইয়া বইমু তো, ঠিক আছে, তুই এখন কিতা লাগি উফতামি করে রে বাবা, আমারে ক চাই? উফতামি করাম না। তেরা ভাই, তুমি যে বিয়ার ডেট দিলায় রায়, হ্যাঁ। তুমি তেরা ভাইর মত লইছো নি? বেটারে হেষে পাইতায় নায়। বিয়ার দিন হেষে বিয়া করবো কে? আমিও বিয়া শাদি করিছি। সবটা হে মাতিলা। আমি সব মত লইয়াও আইছি। হে নিজে কইলো না নি ফুড়ির কথা। তার কথা হুনিয়া তো আমি আইছি। ও, বৈরাতি কিন্তু 300 তাই 350 আইনি। ইটা কোন জাতর না? 300 আর 350, ইটা বাদর বিষয় বাদে বুঝমু। এখন অতটা মাতস কেনে রে বাবা? তুমি গাঁও দেশর মানুষ তো বিয়া খাইবে না। না, খাইতাম না। সবরে লইয়াও খাইমু। হুনো গো মা, ইতা মাত মাততো না। বৈরাতি 300-400 লাগবো। 400 লাগবো। অয়। আমি চাইলাম টিপে টাপে জিনিসটা শেষ করিলাম, তুই এখন বাদে ই মাইরটা আমার লাই থইয়া যাইবায় গো। মাইনষে কইবো, অমুকর লন্ডনি বাড়ি বিয়া খাইছে, তারা আমরারে থইয়া। আচ্ছা, সময় আউক, সময় মতো বুঝমু নে, কেনে উফতামি খান করে। আমি এখন মাত মাততাম না। ওই চাচি মাতো, এখনো বুঝো। তুমি যদি মনো করো গো মাই খাওয়াইতে পারতা না, বাদ দিলাও। এই বিয়া ক্যান্সেল বালা। সারা দায়িত্ব আমি গছিয়া নিলাম গিয়া, 400 নায়, দরকার অইলে 500 মানুষ নিয়া আইস, তারপর তুই খুশি থাকো বাবা। আরে বাদে বেশি মাতিস না, অত মাত মাততে আচ্ছা, আমার তোরা মাত বাদ দাও, আমারে লগে লইয়া হুনো চাচি, রোস্ট, গরু মাংস সকলতা নয় বলে বলে। বুঝে খাইনা শর্ট মারি বিয়া ক্যান্সেল অইছে। তার কথা হুনিও না, হে ওলা মাতে, একবারে উফতা, অত মাত মাতস কেনে রে বাবা? আমি যদি কইলাম বিয়া শাদির বিষয় গো, বিয়া শাদির বিষয় বালাইলে মাতিয়া, মাত কথা মাতিয়া যাও বালা। হেষে তারা কইবো, তোমরা মানুষ আইলে 400, 300, আমরা খানি করলাম 50 জন, 20 জন। আমি গছিয়া নিছি গিয়া। খালি ব্রয়লার মুরগ চলতো নায়। কক মুরগর রোস্ট, গরু মাংস, খাসির রেজালা, ইতা লাগবো। ইয়া আল্লাহ, ইয়া রাব্বুল আলামিন। আল্লাহ, একটা আশায় বই থাকছি রে বা আল্লাহ, একটা রেজাল্ট পাওয়ার আশায়। রব্বুল আলামিন, এলাকার সবে বিয়া করি দিছে, সব কিন্তু বাচ্চা। আমার বয়স 5 বছর, 10 বছর, যেগুন তো ছোট, আমার অনেক ছোট, হগুন তো পর্যন্ত বিয়া করি দিছে। আমি খালি লটকি আছি রে বা রব্বুল আলামিন, আপনে আমারে উদ্ধার করি লউক্কা। ইয়া আল্লাহ, আমার বিয়াটা যদি অই যায়, আপনার কিচ্ছু কমতো নায় রব্বুল আলামিন। আল্লাহ, এমন হয়ে যাচ্ছে। ও রব্বুল আলামিন, আশায় আশায় বই রইছি আল্লাহ, আপনে সুখবরটা হুনাইতা। রব্বুল আলামিন, এলাকার সব খালি আমার বিয়া। আল্লাহ, বয়স তো অইতে কম অইলো না। 5-6 বছর ধরি খালি কন্যা দেখো, কন্যা দেখো। হ্যাঁ? ভাইসাব। এমন একটা টাইমে ডিস্টার্ব দিলে আর ওই মনের বউ। ইটা তো মাইনষর কাম করছো না তুমি। ভাইসাব, আর দোয়া করা লাগতো না। আল্লাহ আপনার দোয়া কবুল করি লইছইন। সুখবর আছে। যে খবর আছে নি? জি অয়। মনে ফোন দিছেন নি? জি অয়। কিতা কইছে? আপনার বিয়ার ডেট পড়ি গেছে। আলহামদুলিল্লাহ। ইয়া। ও না, ফোনটা তুলো দেখো। তুলো। আয়, তুলা লাগবে না বেশি। ইয়া রাব্বুল আলামিন, 4-5 বছর আগে যদি ইলা আটকা তুমি দিতাম, তে তো আপনে কবুল করি দিলাম নি। ইলা নাই করলে আর দুনিয়া বড় হইলাম না রে আল্লাহ। রব্বুল আলামিন, আপনার দরবারে শুকরিয়া। অই গেছে কাম। ডেট পড়ছে নি? জি অয়। আলহামদুলিল্লাহ, আল্লাহ, ডেট কোন দিন গো? ইয়াল্লা, ইতা সবটা তো জানবা, তারা আইউক্কা। ভাইসাব, ও তো পাগল অইলো, অইবো না, হুকা চাই। ইয়া রাব্বুল আলামিন, আপনার দরবারে শুকরিয়া, রব্বুল আলামিন, বালা বালা যাতে বিয়াটা অই যায়। ডিস্টার্ব দিও না রে বা, এত দূর একটা ডিস্টার্ব দিও না। বালা বালা যাতে আল্লাহ রাব্বুল আলামিন যেন বিয়াটা অইছে। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। শুক্রবার আর কয়দিন গো বাকি? ইয়া মাবুদ, চিন্তা করলাম আপনে টেনশন করা বইয়া বইয়া আপনারে এই সুখবরটা জানাই। জানাইয়া কিতা আমি পাপ করলাম নি ভাইসাব? আপনে অস্থির অই গেলা কিতার লাগি? তারা আইলে তো সকলতা এমনেউ জানবা। ও কিতা কথা তুমি মনে করো? তে অস্থির অইবো না নি? আমার বিয়া, তারা তো তোকে আমারে নিত না নি লগে। আমার একটা দেখার শেখার ব্যাপার আছে না নি? যদিও কন্যা দেখছি। ভাইসাব, ও যেন যে সুন্দর করি কইলা, আপনারে তারা লগে নিলা না, লগে নিয়া তারা মরতা নি। আপনে নু কুফা আপনে ভুলি গেছইন নি? আপনে গেলেও তো বিয়া ভাঙ্গি যায়। যতখান আপনে দেখাত গেলা কইনা, বিয়া ভাঙ্গি গেল না? যাও তো বিয়াটা অইছে বা দাওটা ভাঙ্গি গেল। বুঝছি তো, বুঝছি। অনেক সুখবর শুনলাম না অনেক। তে আর? ভাঙ্গিয়া লেট লেট অই গেল। লেট লেট অই গেল। বুঝছি। আচ্ছা, অখন ই সুখবর যখন আইছে আমি বাইরে, কিতা করতাম? ঘরর কুনু কাম করতাম? কাপড় ধোয়া, বাথরুম পরিষ্কার করা, রান্দা বাড়া, রান্দা বাড়া তো অই গেছে। ছি ছি ভাইসাব, ইতা কিতা মাতরা? আপনে কাপড় ধুইতা কেনে, বাথরুম ধুইতা কেনে? ও, আমি তো ইতা তো নিয়মিত কাম করি। ই কয়েকটা দিন ধরি দেখা যায় আমার কামর কথা। চাচি আইছইন বুঝি, তুমি শরম পাই যায় নি? আমার কামর কথা কইতে? শরমাইতাম কেনে ভাইসাব, 2 দিন পরে আপনার বিয়া শাদি লাগবো, আপনে এখন ঠিকঠাক থাকতা না নি, কাম কাজ করিয়া যদি অসুস্থ অইয়া যাইন তে বিয়া শাদি অইবো কিলা, কউক্কা চাইন। সপ্তাহ পরে তো আপনেও আমার একজন ভাই নানি, ভাইর লাগি তো বইনর মায়া থাকবো। ইদানিং মায়া বাড়ি গেছে গো বইন গো। আর তোমার জানে কিতা চাই তাই? কও, তুমি যেটা কইবা তা নিবো। হাছানি? না ভাইসাব, আমি কুনতা খাইতাম না, কইছইন জন্য আমি খুব খুশি অইছি। এখন আপনে কউক্কা, আপনে কিতা খাইতা? ইয়া, কোনোদিন এই কথা কও না। আমি, আয় আল্লাহ, আমি খাওয়ার কথা কইলে তো বাসি ভাত, বাসি কথা, কথা দিবা। ইয়া। ভাইসাব, নষ্ট অই যিবো, খাইলউক্কা। আমিও তো খাইলি। আর শরম দেইন না যেন ভাইসাব। আগে যেতা অইছে তা ভুলি যাইন, আগর দিন বাঘে খাইছে। এখন আপনার সামনে দি বিয়া, এখন আমরা খুশি বাসি করতাম, ওটা মনো আনুক্কা। অতীতর কথা ইতা ভুলইন। আচ্ছা, তবে আইরাম। কই যাইরা ভাইসাব? আইরাম, আইরাম। সোনার মাই গো মাই, বিয়ার কথা হুনিয়া কি খুশি। ইত্তর হজা গেছে আবার। হে, আমি দেখছি। বারোই যাও, বারোই যাও কইলাম। কিতা, বারো? কিতা? ভালা আছো নি? ইয়া, ডাকাতি। তুমি ইকানো কিতা? হে? ইকানো কিতা তুমি? তোমারে দেখাত আইলাম। ইয়া আল্লাহ, ই কথাটা কানে কানে তো কইরা কত জোরে, তা তো হরিয়াও কওয়া যায়। লুকাইয়া আইছি। ইয়া আল্লাহ, তুমি আমারে ভালা আছো নি, কিতা কররায়, অখান জানবার লাগি তুমি আইছো নি? আর অউ ওয়াল টপকিয়া। টপকিয়া আইছি। তে শুনলাম আইতেছি। নইলে বেড়া লাগে রোড। দেখো চাইন, তোমার আর আমার বিয়া ঠিক অই গেছে। বুঝছি, তারা রইছইন না গেছইন গি? তারা তো গেছইন গি। এরার বিবেক কুনানো কও চাইন? যে বেটায় বিয়া করতো, ই মানুষটার গেছে তারা তুই আইলি। কথাটা ইনসাফর কাম করলো নি। আচ্ছা, খবর কিতা? বিয়ার রেজাল্ট কিতা তে? হা না না? তুমি জানো না নি? মা, আমারে তারা পাইলো কুনানো? আমি তো আইলাম হয়তো পাইয়া। তারা বিয়াত রাজি আছে। আস্তে মাতো, আমার এরে, আমারে ইমামর বউয়ে খালি কইছে, বিয়া লাগি রেডি অও। তারা কইনা দেখাত গেছে। অউ আমি হুনি আইলাম আর কি। আইছো তো ভালা কথা, সামনে দি আইতা, পিছে দি কেনে? হবে, মাত্র বিয়া রেডি অইলো, অখন যদি আমি দেখা দেখি করি, সামনে দি আই, মানষে দেখলে কিতা কইবো? ও, সোনা মাই গো। বউ ফুয়া কি? হে তোমারে কয় যে তুমি সহজ সরল, খুব এক মার খাই দিছে রে। ইয়াল্লা, এরে বারো। কার লগে মাতরে, কে কেনে? মাতাই নাই শুন। চাচি, কেউ নাই? হ্যাঁ, তেরা ভাই। ও ভাই রে, তেরা মিয়া। হুনছি তোমার মাত, ভাই দিয়াও চাই। লুকালুকি করো না, আইছো তো আইতায়, ঘরো আইতায়, বইতায়, ইনো লুকালুকি। পাওয়ার তোমার। ইয়া, লাগতো না রে, ও ফুত বাবা, লাগতো না। সালাম। আল্লাহ বাঁচায় রাখুক। লাগতো না। সবে লাগায়, নয়া বিয়া হইলে। আইছো তে ঘরো আইতায়, লুকালুকি করো কিতা লাগি বেটা? আপনারা খালি আমারে কইন সিধা সিধা। অখন দেখা যায় আমার থাকি জবরদস্ত সিধা লাগে আম্মা আপনে। কিলা বা? আপনে কিলা কইন আমি সামনে দিতাম? তে? অখন যদি না আই মানে মানষে কিতা কইবো? বিয়া শাদির এখনো পুরা জুইল না। খালি তারিখ পড়ছে। তারিখ কিবারে পড়ছে? ও সোনা মাই গো, অখনো বুঝো নি। আমার তারিখ কিবারে পড়ছে? আগামী শুক্রবারে। আজকে শনি, রবি, সোম, মঙ্গল, বুধ, শুক্র, 6 দিন। না, ম্যাডাম, 6 দিন থাকে। ওই রে, আইও, আইছো যখন ঘরো, চা নাস্তা করিয়া যাইবা রে। তবা, তবা, তবা। কেনে? মানষে কিতা কইবো? ইয়াল্লা রে বাবা, আইছো যেহেতু, অখন আর মানষে ও, মানষে কইবো, খারাপ কইবো, খারাপ কইবো না নি? কইবো বিয়া শাদি অইছে না, এখনো আখ তুলছে না ঘরর ভিতরে। তে আর আইলায় কিতার লাগি রে ফুত? তে আর আইতায় না আসলায়। আর আইছো যখন তে ঘরো। না, না, আইলাম কিতার লাগি? তারা তো আমারে আনছে না। বিয়া আমি করতাম না নি? ও। আম্মা, আম্মা না নি? শ্বশুরি আম্মা। বিয়া আমি করতাম না নি? তারা আমারে আনতো আছিল না? ও, আনতো। বিবেকো টাটা পড়ছে। আমার ভাইরও বিবেকো টাটা পড়ছে। নাই। ওইছে। গার্জিয়ান আইছইন বা। এখন আচ্ছা, তে যাই, আম্মা, যাই গি। কইলাম একটু চা নাস্তা করিয়া না, যাও। যাই গি আম্মা। ইয়াল্লা, ইটা কিতা, ইটা কিতা করলা? ও, তোমার পাও হরাও। ওইছে রে, ওইছে, বাবা, বাবা, আল্লাহ, আল্লাহ বাঁচায় রাখ। আচ্ছা, তে যাই গি আম্মা, হো। ইবায়দি কই যাইতায়? সামনে দিয়া যাও না। ইয়া আল্লাহ, মানষে দেখবো, ওখানে বুঝো না নি। ও, আচ্ছা। পিছেদি যাইতায় রে বাবা, পিছেদি যদি কেউ দেখে, তার তিন শরম পাই। আর পিছেদি কম, রিস্ক কম। বুঝছো নি? আর আত পাও ভাঙবো, ওয়াল বাইয়া। না, না, আমি তো ফেস কুন্দা মারি তো। ইয়ারে, ইখানো কিতা করো? কোনো মানবো, কোনো ফেস কুন্দা মারি। কইরাম সামনে দি। আচ্ছা, কোনটা খাই যায় না রে বাবা। তাহলে শুনছো? বালা থাকিও। এরে, সাবধানে যাইও। বাবারে, সবটা কিতা ঠিক আছে নি? তোমার দাওয়াত যেরারে দেওয়ার, সবরে দেওয়া শেষ তো? ইয়াল্লা চাচি, তুমি তাইলে কুনু টেনশন করিও না। তাইন তো আমার হাতুন ভাই নায়, আপন ভাই। তাইন বিয়া শাদি করাইতা, তাইলে তুমি কুনু টেনশন করা লাগতো না, তুমি যেখানো যেতা লাগে, সবটা একবারে ঠিক আছে। বুঝছি তো, কেনে আমি অখান কইরাম, কওয়ার কারণ আছে পুত। আইজ একটা জিনিস চিন্তা করি দেখো, তোমার নিজর মা বাপ নাই, যেলাউ পারি আমি খাবার দেওয়ার চেষ্টা কররাম। হয়তো মা আর বাপ অইতাম পারছি না, কিন্তু আমি চেষ্টা কররাম তো মা বাপর লাখান সবকিছু করিয়া যাইতাম। ফুয়াগুতা যেন কুনু লাখানো কষ্ট পায় না। যদি তার একটা ফুটা চউখর পানি পড়ি যায়, তে আমি কিন্তু বুদ্ধা জ্বলি যাইমু। অখানটা তোমার মাথাত থাকে। চাচি, তাইলে টেনশন করি, তুমি তো যা কররায় নিজর মার লাখান কররায়, যে সময় যেতা লাগে, যে সময় যেতা দরকার, ইতা তো দিরায় গো চাচি। সবটা ঠিক থাকলেউ তো অইছে, তার বাদে অখানর লাগি কইরাম। যদি কুনু ক্ষেত্রে কুনু কিছুর লাগি অভাবো পড়িয়া যদি ফুয়াটার চউখর পানি পড়ে, ফুয়ার থাকি কিন্তু আমি কষ্ট পাইমু, ইখান তোমার মাথাত রাখতে অইবো। চাচি, কুনু টেনশন করিও না, আমি সকলতা ঠিক করি রাখছি, বুঝছো নি? আমরা যে কালকে কিলা সেন্টারো যাইতাম, গাড়ির ওই চাওয়া। সবটা। সবটা। এর বাদে হে কিন্তু মালা কইছে, গলার মালাগুলা সবটা। ইটা তো আনছি গো। সবটা ঠিক আছে। চাচি, জলদি আউক্কা, ভাইসাবর অবস্থা খুব খারাপ। ভাইসাবর বুলে বুকো বেদনা করে। কিতা করো, জলদি আউক্কা। ইটা কি জাতর মাত? বুকো বেদনা করে। জলদি আউক্কা, কিতা করা যায়? ও মাই গো, ওই বোন, ও চাচি, ও আম্মা, আম্মা তো খবর, আল্লাহ, কুনু নাই নি বে? জলদি আউক্কা। ওই বোন, কি হইছে? ও বোন রে। এলা, ইসব কিতা হইছে? ও ভাই, ও ভাই, ইসব কিতা হইছে? কিতা হইছে রে? তেরা মিয়া, বুকুত বেদনা করতো কেনে? এলা ভাই, বাবারে, ও তেরা মিয়া। চাচি, আমি শ্বাস নিতে পারবো না। আমি মনে হয় বাঁচতাম না। এ, না, না, ইলা কইলে অইতো না, ইলা কইলে অইতো না। কাইল তোর বিয়া, ইতা কি জাতর মাত মাতস? ও বেটা, ও বেটা, ও বেটা, তুই ইনো বই রইলে কিতার লাগি? জলদি যা। এক কাম কর, অ্যাম্বুলেন্স আন গিয়া, তারে লইয়া যাওয়া লাগবো ডাক্তারো। জলদি যা, জলদি যা। ও তেরা মিয়া। ভাই সাহেব, পানি দাও, আমি অ্যাম্বুলেন্স ভাই সাহেব, জানো বেশি শান্তি করেনি। দম লোক। ও পুত, বাবা রে। বিয়া অইতো না কিতা লাগি? তোর তো বিয়ার সবটা রেডি রে, তুই যেতা যেতা কইছস সবটা আনছি বাবা। ও বাবা। ভাবি, ভাবি। কে? ইয়া আল্লাহ রে বাবা, তুমি অখন ই টাইমে ইনো আইলা কিতার লাগি? তুমারে আমি কইলাম সেন্টারো থাকতায়, আমার মানুষ নাই কেউ দেখাশুনা করবার লাগি। তুমি যত সময় আছো তত সময় থাকতায় কইলাম, তুমি ইনো আইলা। দরকার অইলে তুমারে কল দিতে আসলাম। ইয়া আল্লাহ মালিক, সেন্টার দিয়া আর কিতা করতায় রে গো বইন? কিতার লাগি আমি সেন্টারো থাকতাম? থাকিয়া তো কুনু লাভ নাই। কেনে রে বাবা, তুমারে কেউ কিছু কইছে নি? না রে গো ভাবি, কেউ কিছু কইছে না। তে? অউ যে সেন্টারো তো আয়োজন করছি, কিতার লাগি? কেনে, আমার ফুরির বিয়া আজকে এর লাগি, তুমি বুঝো না নি ইতা? দেখ ভাবি, আচ্ছা, অনো বও, বও, আমি কইরাম, বও। কেনে বইতাম কেনে বা, কিতা অইছে? আমারে খুলিয়া কও। অউ যে অত আয়োজন করছে, অউ যে কইরা বিয়া দিতায়, কার লগে বিয়া দিতায়? তেরা মিয়া দুনিয়াত নাই। হে? কে নাই দুনিয়াত? কে নাই? তেরা মিয়া রে গো ভাবি। কিতা অইছে? মন, তার আখতা ধরি বেদনা ধরছে। তারা তারে মেডিকেল লইয়া গেছে। ডাক্তারে কইছে হে মরি গেছে। ও যায় না গো। ইতা কিতা কইলা রে ভাই, আমার ফুরি গুতা বিয়ার দিন বিধবা অইযিতা আছিল রে বাবা। আমার ফুরা কপালো বিয়া নাই গো মাই। বিয়া নাই। ও আল্লাহ রে বাবা, কিতা করতাম রে বাবা, কইতাম রে বাবা। হায়াত বিয়া, ইটা আল্লাহর হাতে। তার হায়াত নাই, এর লাগি মারা গেছে। তার লাগি দোয়া করো। এছাড়া তো আর কিচ্ছু দেখা না। কিলা কিতা অই গেল আম্মা? কিলা কিতা অই গেল? ও বেটা, কিলা সান্ত্বনা পাইতাম রে বাবা। কিলা কিতা অই গেল গো আম্মা?